আমরারে মারছে আরো, বুঝছইন নি? আমরা মানুষর আরো জন হকার একজন আছে। জিন্দাবাজার আপনার আছইন, মুজিব চত্বর আছইন, মুজিব চত্বর তনে তারা মানুষ বারাইয়া, অনো কুপ পড়ছে, পেটো কুপ পড়ছে। তো তারা তর্কাতর্কি করি এই সমস্যা অইছে, নাইলে এই সমস্যা হওয়ার কথা না, বুঝছইন নি? মার্কেটর সামনে তারা গাড়ি আপনার পার্কিং করি, তারা প্যাসেঞ্জার নামায়, কোনো যায় ঝামেলা করে। আমরা গাড়ি ঘোড়া মানুষ চলাচল খুব বেশি সমস্যা হয়, বুঝছইন নি? ওটা নিয়া একটু তর্কাতর্কি হইয়া তারা সেক্রেটারি সাহেব তারা মারামারি করছে। করার বাদ থাকি ও আমরারে ডাকাডাকি, এরপরে আমরা মানুষ সিটিত আমরা যে গেছি আপনার অভিযোগ জানানিত আপনার, তারা আমরা বার হইছি, তারা অন্য মানুষ এরিয়া আকিল আপনার আমরা মারামারি আরম্ভ করছে। আমার দফার মাঝে আমার সমস্যা, এর মাঝে আমারে ধরে মারামারি, আমার ভাই এখানে আসো, ইনো আর ওখানে আসো, মাথা ফাটাইছে, সবরে আকিল মার। তাইন তাইন কইতা চাইরা, তান তান এখানোর মাঝে আপনার তারা খাড়া করছিল। জি। খাড়া করার পরে এখান থাকি আপনারা পানি টানি দিয়া তারারে মানে ইটা জি না, জি না, জি না, ইটা প্যাসেঞ্জারের উপরে মারা হইছে। কোনো কিছু হইছে। ইটা কোনো কিছু না, এরপরে তারা আপনারা অতর্কিত ভাবে গিয়া হামলা চালাইছেন। জি না, জি না, এটা আপনার তারা অনেক গাড়ি ঘোড়া ভাঙ্গা হইছে এখানো। তো তারা তর্কাতর্কি করি এই সমস্যা হইছে, নাইলে এই সমস্যা হওয়ার কথা না, বুঝছইন নি? এটা হইলো ভুল কথা, এটা তারা কোনো কিছু হইছে না। তারা আমরারে মারছে আরো, বুঝছইন নি? আমরা মানুষর আরো জন হকার একজন আছে। জিন্দাবাজার আপনার আছইন, মুজিব চত্বর আছইন, মুজিব চত্বর তনে তারা মানুষ বারাইয়া, অনো কুপ পড়ছে, পেটো কুপ পড়ছে। প্রশাসনে এখন তারা নিছেন, তারা এখন বর্তমানে পুলিশ কার্যালয়ে বইবা আপনার সন্ধ্যা বাদে 8টার সময়, 8টার পরে। এটা একটা সমাধান হয়ে যাইবা আর কি।